చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా ఇప్పుడు పాడండి నేను కూడా ఈ వాక్యం నేను పాపము దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. అందరూ వచ్చారు పాట. దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. ఓకే, అది నిండి కదా రౌండ్ అంతేనా. దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. ఇప్పుడు పాడండి. దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. ఓకే, ఇంకోసారి పాడదాం. దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. నేను పాపము చేయకుండా దేవని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. ఇప్పుడు ఇంగ్లీష్ పాడదామా? I will hid in your word in my heart that I might not sin against you. I will hid in your word. I will. I అంటే నేను. మీరందరూ ఇంగ్లీష్ చదువుతారా? ఓకే, ఈసారి వచ్చినప్పుడు నోట్ బుక్ పెన్ తెచ్చుకోండి. ఓకే, రాసుకున్నాం. ఐ అంటే నేను. ఐ అంటే ఎవరు? నేను. విల్ హిడెన్ అంటే దాచుకుంటాను. నీ వాక్యం నేను దాచుకుంటా. యువర్ మీన్స్ మీ. వర్డ్ మీన్స్ నీ వాక్యం. దేవా నీ వాక్యం నా హృదయమన్నాడు. అదే ఐ విల్ హిడెన్ యువర్ వర్డ్ ఇన్ మై హార్ట్ దట్ ఐ మైట్ నాట్ సిన్ అగైన్స్ట్ యు.
I will hidden your word in my heart that I might not sin against you. Okay? ఇంగ్లీష్ వాడాలి. కూడా నేర్చుకోవాలి, ఇంగ్లీష్ రావాలి. రెండు రావాలి. తెలుగు రావాలి, హిందీ రావాలి, ఇంగ్లీష్ రావాలి. మూడు చెప్తాను. మీరు నోట్బుక్ పెన్ అది తెచ్చుకుంటే సరిపోతుంది. ఓకే, పాడండి. ఇంకా ఐ విల్ చెప్పండి. ఐ విల్ hidden your word in my heart that I might not sin against you. I will hidden your word in my heart that I might not sin against you. Okay. Lord, I will hidden your word. Lord, I will hidden your word in my heart that I might not sin against you. Lord, I will hidden your word in my heart that I might not sin against you. Okay. కష్టం ఉందా కొంచెం? కొంచెం స్లోగా అర్థం ఉంది. ఒకసారి తెలుగు పాట పాడేది. దేవుని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా, నేను పాపము చేయకుండా దేవుని వాక్యమును నా హృదయమునందు నింపుకొందును దేవా. అర్థమైందా? I will hidden your word in my heart that I might not sin against you. I will hidden your word in my heart that I might not sin against you. ఓకే, ఈసారి తెచ్చుకుంటే నేను డిక్టేట్ చేస్తాను, మీరు రాస్తున్నారు, అది కంటెస్ట్ పెడతారు. ఓకేనా? కూర్చోండి, చాలాసేపు నిలబడి. వెరీ గుడ్. లైన్గా లైన్ కూర్చోండి. తర్వాత నెక్స్ట్. ఓకే, సరే, వెరీ గుడ్. ఇప్పుడు మీరు ఒక పాట నేర్చుకున్నారు. ఆ పాట అర్థం ఏంటి చెప్పండి. చెప్పండి. ఏం చేయాలి?